హల్లెలూయా. ఈ ఉదయకాలం దేవుని కృప విస్తరిస్తూనే శ్రేష్టమైన సమయంలో ప్రభు తట్టు తిరుగుదాం. మన తరపున మన ప్రాణప్రియులందరి తరపున హృదయపూర్వకమైన స్తుతులు తెలియజేద్దాం. స్తుతి మన స్థితిని మారుస్తుంది. అనుదినము దేవుని సన్నిధిలో నుంచి మనమంతా ఆత్మ సంబంధమైన ఐక్యతను బట్టి, ఆత్మ కలిగించు ఐక్యతను బట్టి దేవుని మనం స్తుతిస్తూ ఉన్నాం. మన ఈ ఉదయకాలం మన ప్రాణప్రియుడైన యేసుని మనం సారా స్తుతిద్దాం. స్తుతి చెల్లిస్తూ ఉన్నప్పుడే ఇశ్రాయేలీయుల ఎదుట సముద్రం పాయలుగా చీల్చివేయబడింది. స్తుతి చెల్లిస్తూ ఉన్నప్పుడు ఎరుకో కోటలు కూల్చివేయబడ్డాయి. అలాగే ఉదయకాలం ఎవరెవరిపైన ఏ కలవరాలు ఉన్నా, ఏ కట్ల చేత ఎడవబడుతూ ఉన్నా మన సారా మన తరపున మన ప్రాణప్రియులందరి తరపున హృదయపూర్వకమైన స్తుతులు తెలియజేద్దాం. స్తుతులతో ఏకీభవించండి. దయచేసి ఈ స్తుతులతో ఏకీభవించండి. దైవమా, నిత్యము నిరంతరము కోట్లాది దేవదూతల చేత కీర్తింపబడుతూ కొనియాడబడుచు మహామహిమలో నివసించే దేవదేవుడమైన మీ నామాన్ని స్తుతించే కృపకు మమ్మలను అర్హులనుగా చేసి మా నోట ఈ ఉదయకాలం మీ స్తుతిని ఉంచినందుకు ఇవే మా నిండు వందనాలు, స్తోత్రాలను చెబుదాం. స్తోత్రం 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 స్తోత్రం. దేవుడు మనకు అనుగ్రహించిన మన కుటుంబములు, యజమానులు, గర్భఫలమైన బిడ్డలు, తల్లిదండ్రులను బట్టి దేవునికి మన సారా స్తోత్రాలను చెబుదాం. స్తోత్రం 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 స్తోత్రం. మన రక్త సంబంధులు, బంధువులు, స్నేహితులు, శ్రేయోభిలాషులు, దూరాన సమీపాన ఎక్కడెక్కడ ఉన్న ప్రతి వాణి తరపున దేవునికి నిండు మనసుతో స్తోత్రాలను చెబుదాం. స్తోత్రం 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 స్తోత్రం. మన ఇరుగు పొరుగు వారిని బట్టి, మన గ్రామంలో పరిసర ప్రాంతాలలో నివసించుచు ఉన్న ప్రతి ఒక్క కుటుంబం బట్టి దేవునికి మన సారా స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. మన సంఘ సహవాసములో అంటుకట్టబడిన ప్రతి ఒక్క కుటుంబం బట్టి మన సారా దేవునికి స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. ప్రతి ఒక్క వాలంటీర్ని బట్టి దేవునికి స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. దేవుని రాజ్య సువార్తలో తమను తాము ప్రతిష్ఠించుకుని మహిమ కలిగిన పరిచర్యలలో కొనసాగుచున్న దైవ సేవకులు, వారి కుటుంబాలు, వారి పరిచర్యలన్నిటిని బట్టి దేవునికి మన సారా స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. ప్రతి ఒక్క డిపార్ట్మెంట్ తరపు నుంచి ఆయా టీములంతటి తరపున దేవునికి నిండు మనసుతో స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. గ్రామస్థాయి, పట్టణము, జిల్లా, రాష్ట్రము, దేశ స్థాయి వరకు ఉన్న ప్రతి ఒక్క నాయకులు, అధికారులు, పరిపాలకులు దేవుడు వారికి అనుగ్రహిస్తున్న సమయోచితమైన జ్ఞానము, కాపుదలను బట్టి దేవునికి మన సారా స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. దేవుడు మనకు అనుగ్రహించిన వస్తువులు, వాహనములు, నివాస యోగ్యమైన గృహములు, సమస్త ఇవులను బట్టి హృదయపూర్వకముగా దేవునికి స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. స్తోత్రము తండ్రి, పరిశుద్ధుడా, జీవాధిపతి, ఘనమైన మీ నామానికి స్తుతి స్తోత్రములయ్యా. ఈ ఉదయకాలం ఈ రీతిలో మీ కృపాసనం సమీపించి నా తరపున, మా తరపున, మా ప్రాణప్రియులందరి తరపున హృదయపూర్వకమైన స్తుతులు మీ పాద సన్నిధిలో పెట్టి ఉన్నామయ్యా. ఎందరెందరో బిడ్డలు తండ్రి ఈ స్తుతులతో ఏకీభవించుచూ ఉండగా సమస్తమును చూచుచూ ఉన్న దేవదేవుడవయ్యా. స్వామి, ఎవరి ఎదుట ఏ కలవరాలు ఉన్నాయో, ఏ ఆటంకాలు వారి ఎదురుగా ఉన్నాయో, ఏ కట్ల చేత ఏడవబడుతూ ఉన్నారో, ఆర్థిక సంబంధమైన అప్పుల బంధకాలు, అనారోగ్య పరిస్థితి, చీకటి శక్తులు, వ్యసనాలు, అక్రమ సంబంధాలు, చాతబడి శక్తులు, రకరకాలుగా తండ్రి ఏ కట్ల చేత ఏ కుటుంబం ఏడవబడుతూ ఉన్నా, ఎవరి తలల మీద తండ్రి ఒకవేళ తరతరాల నుంచి వెంటాడి వేధిస్తూ ఉన్న శాపమే అయినా సరే తండ్రి, మేము మిమ్మల్ని స్తుతిస్తూ ఉన్నామయ్యా. మన సారా స్వామి యేసు శక్తి కలిగిన నామంలో ప్రతి విధమైన కలవరాలు, ప్రతి కట్లు తొలగిపోవునుగాక అని ఆజ్ఞాపిస్తూ ఉన్నామయ్యా. మీ కృపను విస్తరింపచేయండి స్వామి. మిమ్మల్ని స్తుతిస్తూ ఉండగానే కృపను విస్తరింపచేసే దేవదేవుడవయ్యా. ఆశతో నీ తట్టు తిరిగి ఉదయకాలం స్తుతిస్తూ ఉండగా ఒకవేళ తల్లిదండ్రుల దోషాలు బిడ్డల ఒడిలో వేయబడి శపితమైన అనుభవాలలో ఆయా కుటుంబాలు కొనసాగుచూ ఉన్నా సరే స్వామి, మిమ్మల్ని స్తుతిస్తూ ఉండగానే యేసు శక్తి కలిగిన నామంలో ప్రతి శాపము కొట్టివేయబడునుగాక అని ఆజ్ఞాపిస్తూ ఉన్నామయ్యా. ప్రతి తెగులు నిర్వీర్యమగునుగాక అని
ప్రకటిస్తూ ఉన్నాము స్వామి యేసు నామములో. తండ్రి, ఈ స్తుతులన్నిటినీ ఒక దోష పరిహారార్థ బలిగా ఎంచుకొనమని వేడుకుంటూ ఉన్నామయ్యా. ఈ ఉదయకాలం మేము చెల్లిస్తూ ఉన్న ఈ స్తుతులను ఒక దుర్గముగా, ఒక ప్రాకారముగా నిలిపి ఉంచమని, ఏ ఒక్కరూ ఏ కీడులో పడకుండానట్లుగా తండ్రి కృప కలిగిన కంచె వేసి కాపాడమని యేసు సర్వశక్తి కలిగిన నామమున ప్రార్థన చేసి వేడుచూ ఉన్నాము పరమ తండ్రి. ఆమేన్. హల్లెలూయా. కొద్ది సమయం దేవుని మాటలు ఆలకిద్దాం. అనుదినము ఇలాగున ప్రభు సన్నిధిలో ప్రార్థించి ఆరాధించి ఆ తర్వాత స్తుతి యాగం చేస్తూ ప్రతి ఒక్కరి తరపున స్తుతి చెల్లిస్తూ ఉన్నప్పుడు ఈ దినానికి కావలసినంత సమృద్ధి అయిన కృపను మనకు అనుగ్రహించే దేవదేవుడు. అలాగే ఒక చిన్న వాక్యాన్ని కూడా మనం వినబోతా ఉన్నాం. మన ప్రభువును రక్షకుడైన యేసుక్రీస్తు వారి అతి పరిశుద్ధమైన నామాన్ని బట్టి ఈ ఉదయకాలం దేవుని మాటలు ఆశగా ఆలకిస్తూ ఉన్న ప్రియా దేవుని బిడ్డలైన మీ అందరికీ ప్రభు పేరిట నిండు వందనాలు తెలియజేస్తూ ఉన్నాము. సర్వశక్తిమంతుడైన దేవుడు తన సన్నిధిలో దాచి ఉంచిన ప్రతి శ్రేష్టమైన ఆశీర్వాదములు మీకును, మీ కుటుంబములకును, మీకు కలిగిన సమస్తమునకును నా దేవుడు సమృద్ధిగా అనుగ్రహించునుగాక. ఆమేన్. హల్లెలూయా. ఒక చిన్న వాక్యాన్ని చదువుకుందాం. యెషయా పుస్తకం 29వ అధ్యాయం 19వ వచనంలో ఈరోజు మన కొరకు దేవుడు సిద్ధపరిచిన ఒక విలువైన మాట, యెహోవా యందు దీనులకు కలుగు సంతోషము అధికమగును. ఆమేన్. సంతోషము అధికమగుతుంది. ఈ రోజున కలవరాల్లో ఉన్నావా, నిట్టూర్పులలో ఉన్నావా, లేదా కృంగిపోయి ఉన్నావా? ప్రియ దేవుని బిడ్డ, దేవుడు నీతో మాట్లాడుతూ ఉన్నాడు. యెహోవా యందు దీనులకు కలిగే సంతోషమట అధికమగుతుందట. ఈ సంతోషం అలాగే ఉంటుంది అని కాదు, ఇంకా అధికమగుతుంది. ఎప్పుడు అని అంటే యెహోవా యందు దీనులగు వారికి. దీనత్వం దేవుని దగ్గర ఎలా దీనత్వం అంటే పాత బట్టలు వేసుకుని సూరమంటూ ఉంటే కాదండి. దేవుని యందు దీనత్వం అంటే ఆ పై వాక్యం మనకి సెలవిస్తుంది. కుమ్మరికిని మంటికిని భేదము లేని ఎంచదగునా అంటే మట్టే తయారు చేసేవాడే, రెండు పెద్ద తేడా లేదండి అన్నట్టుగా. అంటే దేవుని దగ్గర మనము దీనత్వం, మనం మంటి వంటి వారము. అంటే చేయబడిన వస్తువు దాన్ని చేసిన వాని గూర్చి ఇతడు నన్ను చెయ్యలేదనవచ్చా అని ఆ వాక్యం రాసింది. ఇంకా రూపింపబడిన వస్తువు రూపించిన వానిని గూర్చి ఇతనికి బుద్ధి లేదనవచ్చా? దీనత్వం అనేది ఇక్కడ కనబడాలి. మనల్ని నిర్మించిన వాడు సర్వాధికారి అయిన దేవుడు. దానిని మనం మర్చిపోతాం. చాలా సందర్భాలలో మర్చిపోయి దేవుణ్ణి మర్చిపోయినట్టుగా ప్రవర్తిస్తూ ఉంటాం. అసలు మన సృష్టికర్తని, మనల్ని ఇలాగ నిర్మించిన దేవుడు నాకొక జీవనాన్ని ఇచ్చాడు, నన్ను ఈలాగు నిర్మించాడు, నా మనుగడ కొనసాగించడానికి ఆధారము ఆయనే అనే మనస్సు మనలో ఉండాలండి. మర్చిపోయి ఏనాడో మనము ఆకులు రాలినట్టుగా రాలిపోవలసిన వాళ్ళం. ఈరోజు ఇంత కృపతో మనల్ని కప్పి మనల్ని జీవింప చేయుచున్న దేవుడు, మన విమోచకుడు, మనల్ని సృష్టించిన సృష్టికర్త, మనకు ప్రాణం పోసిన వాడు, మరలా మనల్ని ఆయా బంధకాలలో నుంచి విడిపించి లోకపు సహవాసం నుంచి, ఆ పాపభూయిష్టమైన అనుభవాలలో నుంచి మనల్ని విడిపించిన దేవుని మరచిపోవచ్చా? ఇక్కడ కనబడాలి దీనత్వం. మనకి అవసరం తీరిపోయిందిగా, అయిపోయింది, మనమంతా ఇప్పుడు బాగానే ఉన్నాం, నా తెలివి, నా బలము, నా జ్ఞానము చేత నేను నడుచుకుంటున్నాను అని అంటే అందులో దీనత్వం ఎక్కడా కనపడదు. ప్రతి క్షణం మనము దేవుని దగ్గర, అయ్యా నన్ను నిర్మించిన వాడవు నీవే, నన్ను జీవింప చేయుచున్న వాడవు నీవే, నా విమోచకుడువు నీవే, నా సృష్టికర్తవు నీవే, నేను ఈ రోజున ఏమై ఉన్నానో అది నీ కృప మూలముగానే అని మనం ఆయన దగ్గర దీనత్వం, మంటి ఎలాగో కుమ్మరి వాని చేతిలో ఒదిగి ఉంటుందో అలాగున మనం ఒదిగి ఉన్నప్పుడు మన సంతోషమట అధికమవుతుందట. లేదులే నా సొంత తెలివి, నా జ్ఞానం చేత అని ఎప్పుడైతే మనలో తిరుగుబాటు స్వభావం వస్తుందో మన సంతోషం అలాగనే రెక్కలు కట్టుకుని వెళ్ళిపోతుంది. ఇది నా మాట కాదండి, దేవుని వాక్యం. కాబట్టి ప్రియ దేవుని బిడ్డలారా, ప్రభు పెరట దండం పెట్టి చెప్పగలిగిన మాట, దీనత్వాన్ని ధరించుకుందాం. రూపింపబడిన వస్తువు రూపించిన వాన్ని గూర్చి
ఇతనికి బుద్ధి లేదనవచ్చా? మనం ఒకవేళ సహజంగా మన పిల్లల్ని పెంచుతాం, పెద్ద చేస్తాం, చదివిస్తాం, ఒక ప్రయోజకుని చేసిన తర్వాత చేసేవలే నువ్వు పెద్ద అని పిల్లలు అన్నప్పుడు ఎంత బాధ కలుగుతుంది. మరి మనము మన సృష్టికర్త అయిన తండ్రిని మనము అలాగన ప్రవర్తిస్తే, మనకు అన్నీ సమకూర్చినవాడు ఆయన, మనల్ని బ్రతికింపచేయుచున్నవాడు సర్వాధికారి అయిన దేవుడు కదా. ఆయన దగ్గర మనము దీనులమై ఉంటే యెహోవా యందు దీనులకు కలిగే సంతోషమట అధికమగుతుందట. ప్రభు దగ్గర దీనులుగా ఉందాం. అయ్యా, ఇది నేనేమై ఉన్నానో అది కేవలం నీ కృప మూలముగానే అంటూ ప్రభు చేసిన కార్యాలను జ్ఞాపకం చేసుకుంటూ కృతజ్ఞతాస్తుతులు చెల్లిస్తూ ఆయనకు అప్పగించుకుందాం. మన తెలివి, మన బలము, మన జ్ఞానము ఏమీ లేదు, కానీ కేవలము దేవుని కృప మూలముగానే అనేది మనము ప్రతి క్షణం గుర్తుంచుకుంటూ దీన మనస్కులమై ఆయనకు అప్పగించుకుందామా? ఈ ఉదయకాలం దేవుడిస్తూ ఉన్న వాగ్దానం అక్షర సత్యముగా మన పట్ల ఆయన నెరవేర్చునుగాక. ఆమేన్. ఒక చిన్న ప్రార్థన చేసుకుందాం. ప్రేమ నమ్మకము కలిగిన మా ప్రియ పరలోకపు తండ్రి, అపారమైన నీ ప్రేమను బట్టి నిండు వందనాలు చెల్లిస్తూ ఉన్నామయ్యా. నీ యందు దీనత్వము కలిగిన వారిని సంతోషము అధికము చేసే దేవదేవుడవు స్వామి. దీనత్వం ధరించుకుంది ఎస్తేరు మహారాణిగా తన సంతోషాన్ని మీరు కలుగజేశారు తనకి. అత్యంత ఆ రీతిలో ఎందరు దీన మనస్సులై మీకు అప్పగించుకుంటూ ఉన్నారో వారి పట్ల మీ కార్యాలు మీరు జరిగించమని ప్రార్థిస్తూ ఉన్నామయ్యా. పేరు పేరున మా ప్రాణప్రియులందరిని బట్టి ప్రార్థిస్తూ ఉన్నాం. ఈ ఉదయకాలం ఈ సహవాసములో చేర్చబడిన బిడ్డలు ఈ మైక్ శబ్దం ద్వారా, ఈ మీడియా ద్వారా ఎందరూ ఈ ప్రార్థనలో ఏకీభవిస్తూ ఉన్నారో పేరు పేరున మా ప్రాణప్రియులందరిని బట్టి ప్రార్థిస్తూ ఉన్నామయ్యా. నీ కృపలో జ్ఞాపకం చేసుకోనండి. ప్రతి వాని జీవనాలను ఆశీర్వదించండి స్వామి. ప్రతి వాని బిడ్డల చదువులలో మీరు తోడై ఉండండి. చక్కటి మెరిట్ మార్క్స్ మా బిడ్డలకు కావాలి తండ్రి. ఎగ్జామ్స్ రాసి రిజల్ట్స్ కొరకు ఎదురు చూసే బిడ్డలు ఉన్నారు. మంచి రిజల్ట్స్ మా బిడ్డలకు దయచేయండి. ఉద్యోగ ప్రయత్నాలలో ఉన్న బిడ్డల ప్రయత్నాలు సఫలపరచమని ప్రార్థిస్తూ ఉన్నాం స్వామి. వివాహాలకు ఎదిగిన బిడ్డల వివాహాలు ఘనముగా మీరు జరిగించండి. సంతానము లేని వారిని దయతో జ్ఞాపకం చేసుకునండి. చంటి బిడ్డల కొరకు, బాలింతరాండ్ల కొరకు, గర్భిణీ స్త్రీల కొరకు, వృద్ధుల కొరకు ప్రత్యేక రీతిలో ప్రార్థిస్తూ ఉన్నామయ్యా. నీ కృపలో జ్ఞాపకం చేసుకునండి దైవమా. ఈ దిన ప్రయాణములో ఎందరెందరూ తండ్రి ఏ కుటుంబాలలో ఏ కట్ల చేత ఏడవబడుతూ ఉన్నారో, అది ఏ విధమైన కలవరమైనా సరే స్వామి, వ్యసనము, అక్రమ సంబంధాలు, చీకటి శక్తులు తండ్రి, భయంకరమైన అనారోగ్య పరిస్థితులు, కుటుంబాలలో నెమ్మది లేకుండా ఉన్నది ఏ స్థితి అయినా సరే యేసు శక్తి కలిగిన నామంలో తొలగిపోవునుగాక అని ఆజ్ఞాపిస్తూ ఉన్నామయ్యా. మీ మాటను పంపండి, మహత్వ కలిగిన కార్యాలు చేయండి స్వామి. ఆశ్చర్యకరుడవు తండ్రి, మీకు అసాధ్యమైనది ఏదీ లేదయ్యా. మీ కృపా బాహుళ్యము చొప్పున ప్రతి ఒక్కరిని దీవించమని వేడుకుంటూ ఉన్నామయ్యా స్వామి. ఈ పరిచర్య కొరకు ఎందరెందరో బిడ్డలు వారి గుప్పెలు విప్పుతూ ఉన్నారయ్యా. వారి కష్టార్జితాలు నీ సన్నిధిలో నమ్మకంగా వారు చెల్లిస్తూ ఉండగా చూచుచూ ఉన్న దేవుడవు ప్రతి ఒక్కరిని నిత్యము నీ జ్ఞాపకాలలో ఆయా కుటుంబాలను నీరు కట్టిన తోటల వలె ఫలభరితముగా మార్చమని వేడుకుంటూ ఉన్నాము. ఈ దిన ప్రయాణములో ఎందరు ఏ శుభ కార్యాలు చేసుకుంటూ ఉన్నా ఆశీర్వాదకరంగా జరిగించండి స్వామి. చేస్తూ ఉన్న ప్రతి ప్రయత్నాలు సఫలపరచండి. చేయిచూ ఉన్న ప్రయాణాలకు క్షేమాన్ని సమకూర్చమని వేడుకుంటూ ఉన్నామయ్యా తండ్రి. ఎందరెందరో తండ్రి నాయన ప్రార్థన కోరుకుంటూ ఉన్నారయ్యా. వారి అక్కర ఏదై ఉన్నా సరే తండ్రి, ఈ ప్రార్థన కోరుకుంటున్న ప్రతి ఒక్కరికి సహాయము కలుగునుగాక యేసునామములని ప్రకటిస్తూ ఉన్నామయ్యా. నెమ్మది లేకుండా ఉన్న కుటుంబాలు ఎన్నో తండ్రి ప్రార్థన కోరుకుంటూ ఉన్నారయ్యా. మీ మాటను పంపండి అయ్యా, వారికి నెమ్మదిని కలుగజేయమని ప్రార్థిస్తూ ఉన్నాము. ఈ పరిచర్యను తండ్రి నాయన మీరు విస్తరింపచేయండి. ఈ పరిచర్యను బట్టి ప్రాంత ప్రజలు, ఈ పరిచర్యను బట్టి సహవాసంలో చేర్చబడిన బిడ్డలు ఆశీర్వదించబడాలి స్వామి. ఇండ్ల నిర్మాణాలు చేసుకుంటున్న వారిని కూడా జ్ఞాపకం చేసుకోనండి. సొంత స్థలము, సొంత గృహాలు లేని వారు ఎందరో ఉన్నారు, దయతో జ్ఞాపకం చేసుకోనండి. చక్కటి నివాస యోగ్యమైన సొంత గృహాలలో మా బిడ్డలు నివసించాలయ్యా. కష్టార్జితాలు అయ్యా కష్టపడుతూ ఉన్నారు, కానీ కష్టార్జితాలు అనుభవించలేని స్థితిలో ఎందరో చేతికి రాకుండా శాలరీస్ ఆగిపోయిన బిడ్డలు కూడా ఉన్నారయ్యా. వారి కలవరాలన్నీ దూరపరచండి. వారి కష్టార్జితాలు వారు అనుభవించే కృపను దయచేయమని ప్రార్థన చేయించు ఉన్నాం తండ్రి. ఈ దిన ప్రయాణములో ఒక్కరూ ఏ ఇరుకులో పడకున్నట్లుగా ఈ ఉదయకాలపు ఈ ప్రార్థనను ఒక కంచెగా, ఒక ప్రాకారముగా నిలిపి ఉంచండి. మీరు మాకు నమ్మి అనుగ్రహించి ఇచ్చిన ఈ మహిమ కలిగిన పరిచర్యలో
నమ్మకంగా మా చివరి శ్వాస వరకు ఇందులో కొనసాగే కృపను దయచేయండి. ఎందరెందరూ ప్రార్థనల్లో ఏకీభవిస్తూ ఉన్నారో, ఎందరూ వారి కష్ట సమయంలో ఇదిగో ఈ మందిరము తట్టు వారి చేతులు చాపుతూ అయ్యా నిన్ను వేడుకుంటూ ఉన్నారయ్యా. వారి దుఃఖము వారి కన్నీటితో నీకు మొర్ర పెట్టుకుంటూ ఉన్నారు. దారి వెంట వెళ్తూ క్షణకాలం నిన్ను స్తుతిస్తూ సాగిపోయే బిడ్డలు ఉన్నారు. రేయింబవళ్ళు మీ కనుదృష్టి నీ మనస్సు నీ మందిరం మీద నిలిపి ఉంచిన దేవదేవుడవయ్యా. వారి ప్రతి హృదయ వాంఛలు సఫలపరచబడునుగాక యేసునామములను ప్రకటిస్తూ ఉన్నామయ్యా. కృపగలిగిన కంచె వేయండి దిన ప్రయాణం అంతటిలో తండ్రి. ఆత్మలకు సంపూర్ణ రక్షణ భాగ్యాన్ని కూడా అనుగ్రహించమని, సర్వఘనత మహిమ ప్రభావములు మీరు మాత్రమే పొందుకొనమని యేసు శక్తి కలిగిన నామమున ప్రార్థన చేసి వేడుచూ ఉన్నాము పరమ తండ్రి. ఆమేన్. హల్లెలూయా.